ও ছোট ভাই, উঠি যা রে বা। ও ফুত, ফুত রে, ও ফুত, উঠি যা। দেখ, আম্মা আইছি, দেখ। দেখ রে ফুত, উঠ। ও ছোট ভাই, তুমরা ইতা করো না, আমার লগে ঢং কররায় নি? ও, বুঝছি, তুমরা আমার লগে ঢং কররায়। আমি তো তুমরারে কিচ্ছু খাওয়াইছি না। আমি ঘুমর ওষুধ খাওয়াইছি, ঘুমর ওষুধ। উঠো না দুইজন। এ ফুত, উঠ রে বা, উঠ। এ কই গেলে বে? ইন্না লিল্লাহ। কোন সময় থাকি ডাকরাম? খবর নি আছে? কিতা গো ভাবি? কিতা রে ভাই মিলন? এত সময় লাগে নি? ঘুম থাকি উঠিয়া আত মুখ ধইয়া বাড়ি বাড়ি বারোই আইতা ভাবির গেছে। মানষে কয় না নি যে ভাই থাকি ভাবি বালা। তুমি আমার গেছে আইতায়। তুমি লাগিছো তুমার রূপচর্চা করাত। আচ্ছা, বালা কথা। এখন যাও, তুমি বারোইয়া, ভাবিরে কিছু টেকা দিমু, দুধ আর আমার লাগি কিছু কসমেটিক্স লই আইবায়। ই যে চিল্লানি লইছো, না জানি কিতা অইছে। আমি ঘুমটা ভাঙ্গি গেছে, ইটা তো বিকেলেও আনতাম পারি। অইছে, যাও আনতাম। হুনলায় নি, হুনলায় নি বেকলর মাত। সকালে উঠিয়া চা যে খাইতাম, হিগু দুধ নাই ঘরো। অগুন গিয়া আনতা অইলে বিকালে আনলে অইবো নি। বালা কথা, বিকালে চা খাইলে অইবো নি। আচ্ছা, বালা কথা। আমার যে রূপচর্চা করার কিচ্ছু নাই, ইগুন তো তুমি তো লও না, তুমার ভাইও খবর লয় না, তুমিও লও না। ইনো আইয়া বড় ট্যাক্সি। সেটা তো আর ছিলে না, টেকা দাও, আমি যারাম। টেকা তো দিমু, টেকা দিমু না নি? টেকা না দিলে কিতা দোকানদারে তুমারে দিলাইবো নি? কও চাই। মানষর ভাবিন্তে, মানষে কত ইয়ে করে, পান, মিষ্টি পান, ওটা ওটা খাওয়ায় আনিয়া। ও দেও, দেও, অগুন নগি। অগুন নিয়া আমার কসমেটিক্সগুলো আইবো, আর শ্যাম্পু, তেল, আর আমার পাউডার আর কি, মানে ফেস পাউডার, আর দুধ। অত কম টেকা দিছো, ইটা দি আমি খাবার দিমু কিলা, অগুন দেও না কেনে? পয়সা আমি তুমি নতুন প্যাকেটও রাখি দিরা, অগুন দেও। জিনিসপত্রর দাম বাড়ছে। খালি অগুন নগি, ওই তো নাই নি। অইবো। আচ্ছা, দুধর দাম কত? দুধর দাম 400 টেকা। 400 টেকা? জি। তো আপনে নিলে 600 টেকা, তো অইলো কিলা? এই ধরো। ও। আর কসমেটিক্স আনা লাগবো, অগুন আনতাম অইবো। যা গিরে ভাই, দৌড়, যা। আচ্ছা, তুই যা, তুই মায়ের যাও, যাও, করে। টেকা একবারে আতর মুঠো রাখা যায় না। ও ভাবি, অখান দিলাও, অখান দিলাও, অখান দিলাও। হায় গো মাই, টেকা তো অইলেও খালি মানষর অখান নাই, অখান, অখান। যাও, যাও, সোনার সামনে যাও কি যাও। কতদিন অইছে, কতদিন অইছে আমি আমার মুখো কিছু দিছি না। কালা অই যার আমার চামড়া হকলতা। আমার বাড়িতে শুইলে, ওইখানে তুমি যে সুন্দরী কালা অই গেলায় গি, শেষ নি তুমার হকলতা। সালামু আলাইকুম। ইয়াল্লা। ওয়ালাইকুম সালাম। চেয়ারম্যান ভাইসাব দেখি। কিতা গো ভাবি, কার লগে চিল্লাও? আর মাতিও না, কার লগে আমি আর চিল্লাইমু? আমার দেওরর লগে চিল্লাইরাম। সকালে বেলা উঠতে অইলে ঘুম থাকি দেরি করিয়া উঠে। ও পাঠাইলাম দৌড়াইয়া বাজারো। আপনে কিলা কিলা আমার বাড়ি আইলা? ই গরিবর বাড়ি আত্তি ফারা চললো মনে অয়। না গো ভাবি, তুমরারে দেখবার লাগিউ আইছি। তো ভাইসাবে কিতা করো? আর মাততো না ভাইসাব। ভাইসাব আর কিতা করতা? তাইন তো সারাদিন আর ফোনও দেইন না, কথাবার্তাও কইন না। কিতা যে কইতাম বলে ফোন চাই। আচ্ছা, তুমার অবস্থা কিতা ভাইসাব? আর কিতা, ও তো হকলটে দেখা লাগে আমার। এন্ডে চাউল দেওয়া লাগে, এন্ডে ডাইল দেওয়া লাগে, সব তো আমারও দেখতে হয় ভাবি। ওই ভাইসাব, কিতা করবা? আপনারে তো হকলে বালা পাইয়াউ আপনারে ভোট দেওয়া অইছে। জনগণে যদি আপনারে বালা পাইতা না, তো আপনারে তারা ভোট পাইয়া পাস করইন না। অবশ্যই আমরা জনগণে আপনারে বালা পাই, আপনারা একজন বালা, মানে বালা মাইন্ডর মানুষ, বালা মনর মানুষ, এর লাগি তো আপনারে আমরা ভোট দিয়া পাস করছি। ভাইসাব, বউক্কা, সমস্যা নাই। না, আমি বইতাম না, এখন আমার টাইম নাই, আমার তো খেয়াল করা লাগে, হকল বায়দি খেয়াল করা লাগে। আচ্ছা, আচ্ছা। আর আমি তো পাস করিয়া হকলর বুঝা অই গেছি। সবরে আমার খেয়াল করা লাগে, দেখা লাগে। ও এই নাইন আমারে দেও পয়সা, এই নাইন ওটা দেও। ও আমি তো এখন যাই কি? আচ্ছা ভাইসাব, আইয়া তো কিছু খাইলাও না, কইলাও না তো খাইতা কিতা? ও আরো জনে বাসাইরা, ও ঠান্ডে বোর এখান বানাইয়া দিতাম, দিয়া মাপজুপ করতাম, করিয়া ও রাজমিস্ত্রি আনছি, তারার লগে আচ্ছা ভাইসাব। পরামর্শ করতাম। আচ্ছা ভাইসাব, তে যাও থাকি। আচ্ছা, তে যাইবি? ওকে, আসসালামু আলাইকুম। ওকে, ওয়ালাইকুম সালাম। মানুষটা আইলেও বয়। নয়া বিল্ডিং যেটা বানানি অইছে, ইটার কিতা খবর উবর? কিতা খবর? আমি তো গেছলাম কদিন আগে, অখন দেখলাম তারা এগু আমি মিস্ত্রি এগু আজ জালিয়া না, কিতা করে তো, অখন কিতা আপনার যাওয়া পড়ছে নি? না, আমার যাওয়া পড়ছে না। তোরে তো কইলাম তুই খেয়াল রাখতে। আমি তো ভাইসাব খেয়াল রাখি, বুঝছইন নি? আমি তো মনে হয় দিনও কাটাইলেই অনো গিয়া। বুঝছি। ঠিকাদারে আমার কাছে ফোন করছিল, কইলো টেকা কিছু রইছে। তে যাও, 10,000 টেকা লইয়া যা, নিয়া দে ঠিকাদাররে। ভাই, আপনে তো জানইন না, আপনে দেশর বারা থাকইন, আমরা তো দেশর হকল খবর জানি। টেকা দিলেই ভাই, তারে কইলি ভাই। ইটা ও সিস্টেম। আমি তো টেকা আতো রাখি কেনে জানইন নি, যে কামটা কমপ্লিট করার বাদে টেকা দিতাম। আমার মনে অনেক গেল। আমি তো আপনার বালা করি, যেন আপনার কোন যে, মানে, আপনে তো যতটা বিল্ডিং করাইছইন, আমার আন্ডারে তো করাইছইন। আপনে তো সবসময় আর দেশো থাকইন না। দিছইন না নিলা বউতে বিল্ডিং বিল্ডিং কইরা। তখন আমি মনে করিলাম চেয়ারম্যান সাব, ঘরো আছইন নি? ও আছি, আইও। চেয়ারম্যান সাব, আসসালামু আলাইকুম, ভালা আছইন নি? আসসালামু আলাইকুম। সালাম। চেয়ারম্যান সাব, আইছলাম আপনার গেছে এক দরকারে। কিতা রে ভাই, কিতা দরকার? ভাই সাব, আইছলাম আপনার গেছে, আমার ফুয়াগুতারে বিদেশ পাঠাইতাম, বুঝছইন নি? কিছু টেকার লাগি আমি আটকি গেছি। কত টেকা লাগে? কুন দেশো পাঠাইতায়? চেয়ারম্যান সাব, পাঠাইরাম সৌদি আরব, কিছু টেকা শর্ট পড়ি গেছে। এখন জাগা বেচছি আমার বইনে, কিছু টেকা দের, আপনে 50,000 টেকা আমারে দেউকা। আচ্ছা ভাই, যত পারি দিমুনে। চেয়ারম্যান সাব, দিলে খুব লাভ অইবো। আমার ফুয়াগুতা বিদেশ যাইতো বড় শখ করছে, আমিও শখ করছি বড় পাঠাইতাম, বুঝছইন নি? তে যাইগি চেয়ারম্যান সাব? আচ্ছা, ঠিক আছে, যাও, চিন্তা করিও না, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। দোয়া করবেন আমরা লাগি। ভালা থাকিও। এই, তারারে ও এক কাম করিস, ও 20,000 টেকা দিলাইস রে বা, বুঝছো তুমি? 20,000? খালি ভাই সাব মানুষ আইলেও আপনে টেকা দিলাইন। ইতারে দেখলে হাছা কথা কইতাম যে আমার তো মাথা ইতে জ্বলে, আমি অনো আর জ্বলা লইছি। ইতা একটা ধান্দা পাতাইলো করছে, বুঝছো নি? ইতা কিতা ধান্দা জানো নি? ও ফুয়া বিদেশ যাইতো কইয়া আইলো, তুমার গেছে নিলো টেকা 20,000, নিয়া বাদে তুমার লগে কিতা বা তুমার ফুয়া বিদেশ গেছে না নি? না রে বা, কইছি বিছে একটা, দিলাইছে আর একটা। কইয়া 20,000 নিলো কিনা খাইলিলো। আপনে তো যাচাই করইন না ভাই সাব, আপনে তো মন সরল বা বড় মনর মানুষর লাগি। আর আমরা তো আটি অতর লাগি, আমরা কইতাম পারি। আপনে দিতা সমস্যা নাই, তবে আপনে তো কিলা লাগে আমার গেছে। তোর টেকা 20,000 দিতাম, দিলাইস। নিয়া জি খাইলা, খাইলাক দে। আচ্ছা ভাই সাব, দিমুনে। মানে আপনে কইছইন টেকাও আপনার, আপনারও বলতে হয়তো আমি আপনার মামুর ঘরর ভাই হিসাবে আপনার দ্বারা আই যাই, আপনে যেখান আপনার ভালার লাগি কইছলাম, ও ইটা আপনে জানইন। ও কিতা, আপনে আর লন্ডন যাইতা না নি, জনগণর তো এমন পাশে দাঁড়াইছইন নাই আপনে। মনে করিলা লন্ডন ভুলি গেছইন না ইটা। No, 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 I'm not going back to England. কারণ আমি বাংলাদেশো আইয়া চার পাস করিয়া এখন কো আমার মাথার উপরে কত বোঝা অইছে। আমি আর যাই কই লন্ডন যাইমু কয়েকদিন যাক। ইংল্যান্ড কিতা বুঝলাম না, ইটা কিতা মাতইন আপনে? আমি তো আবার বুঝি না ইটা। ইংল্যান্ডো যে আমরা ফুটবল খেলাই যে ইংল্যান্ড, ওটা নি না ইংল্যান্ড, কোনটা? না, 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 ইটা কও না নি তোমরা বাংলাদেশ, লন্ডন, লন্ডন। ও লন্ডন। ভাই সাব, তে বেজার অইন না, না, আমি এখন বুঝতে খুব মনে হলো, অন্য লাখান বুঝি গেছি, আমি ইংলিশ তো আমি কথা বুঝি না। ইংল্যান্ড গো, গু, গু, কিতা? ইটা বুঝছি না, আরবার কইলে আসলে ভালা অয়। আমি কইলাম, আমি লন্ডন যাইতাম নায়, কিছুদিন পরে যাইমু। খুশি অইছি আপনার ইটা কইনা, আমি অখন ইংলিশ শিখি গেছি। তো চিন্তা করলাম, বাড়ি আনি আমার মুখে দি ফসকিতা, একটা দেখে আমি কইলে লো, গো, গু, আসলে আমার আসাই। না, তুই ইতা কইস না, ইতা মাতিস না, কইলে আসলে মানষে আসবো। আচ্ছা, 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 আচ্ছা। You have to remember to your memory, your people, the poor people in Bangladesh, okay? You have to pay 10,000 taka, one people, okay? And another people is 20,000 taka, okay? যাইরাম গিয়া, আপনার ইংলিশ শুনলে মনে হয় আমি অজ্ঞান অই যাইমু না কিতা। ও, go, go, go. গাইলাই নি না? Go, go, go. আমার কাছে লাগে আপনে গাইলাই লিছেন আমার। ও আম্মা! আম্মা! ভাবি কই গো? মনে হয় আইছে, বাইরে না, আমার সময় অইছে আবার। ও ভাই, এই, আমার ইয়ো কই? ক্রিম কই আর ব্যাগ কই আমার? থাক, থাক, থাক। আমার ব্যাগ কই ভাই? দোকান বাকি পাইতো ভাবি, ও টেকা দিলাইছি আমি, অখন বাকি সদাই পাথরে আমার ব্যাগ না, তখন আমি কিতা করতাম? আমি খালি আইছি, আমার বাজার টাজার কিচ্ছু আনছি না। ও হুনো, এবলা। তের লাগি আমার দুধ কই? ক্রিম কই? ইন্না লিল্লাহ। অখন আমার কান্দার ইচ্ছা করে। আচ্ছা, ভালা কথা, দোকান বাকি পাইছি তোমার কাছে। তা তুমি আমার আগে কইলায় না? আগে কইছি না, কই টেকা পরে দিতা না, তোমার কাছে কোনো মতে টেকাটা আমি লইয়া যাই, ওর লাগি ধান্দা করিয়া লইয়া গেছি। আচ্ছা, কইতাম, টেকা দিলাম আমি, আমার বলে গার্লফ্রেন্ডে হয় আর। আচ্ছা, ভালা কথা, এখন আমি টেকা দিলাম আরো, আমার ওগুনটা গিয়া লইয়া আও গিয়া। না গো আম্মা, ইতা মিছা মাতরায়। কিতা? মিছা মাতরায়? ইতা মিছা মাত আছে, আমার আমি বুঝি না। আমার কসমেটিক্স আর দুধ চাই। চা খাইরাম সারা সকাল থাকি। হে? এখন পর্যন্ত কিচ্ছু খাইছি না আমি। তোমরা খাইছো? আনছো না ভালা কথা, আমি আবার টেকা দিলাম, আবার গিয়া লইয়া যাও। না, যাইতাম না। একবার গিয়া আইলাম। আচ্ছা, তাহলে গিয়া গিয়া ওই, আর বাতি যা, গেম খেলাই, তোমার মা দেখলাইনি, দেখলাইনি। না আনলো ক্রিম, আর না আনলো আমার কসমেটিক্স, না আনলো দুধ। মাই, অখন আমি কারে পাঠাইতাম বাজারো? ইন্না লিল্লাহ। ও যেলা চাচা, যেলা বাপ, ওলা তার ফুয়া অইছে। হাই গো মাই। আমার মাইয়ে তো ফোনও ধরে না। ওই সময় ফোন দিতে মাথা খারাপ অই যায়। কই যে গেল? হ্যালো? অত সময় লাগেনি ফোন ধরতে? ও, ফোন খেতার তলে থইয়া গেছো গি, নানি? আচ্ছা, এখন পাইছো নি তে ফোন? না, তেমন কিচ্ছু নাই। কইতাম আছলাম অখানউ, তুমি আমার জানর জান, কইলজার আধা খান, তুমারে না দেখিলে আমার বাঁচে না পরান। হাছা কথা কইরাম। এরে, এক কাম করো, আজকে অউ যে কিতার তল আছে নানি, অনো আইমু নে আবার। না, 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 ফুয়ায় কিতা করতো আর, তারা তারা গেম লইয়া বিজি, আমার ইতা তো কিতা করা, লুকাইয়া ইয়া ন, বেলকনিত মাতিরাম। ওই, ওই, ঠিক আছে, তুমারে তো বাক্কা কয়েকদিন অইছে দেখছি না, আমারও জানে টানের, মনে মনে আমিও কইছিলাম যে তুমারে দেখতাম, যেহেতু তুমি সুযোগ কথা পারছো, হে তো আর আমি আইরাম। আমি আইরাম। আসসালামু আলাইকুম চেয়ারম্যান সাব, ভালা ভাইসাব? আইছলাম এক দরকারে আপনার গেছে। অউ যে আমার অউ ভাই, বাক্কা কদিন আগে আমার গেছে একটা আবেদন করিছিল, একটা কলর লাগি। আচ্ছা, আচ্ছা। অখন ওটার একটা দস্তখত লাগে আপনার, অখন আপনে কই দিতা? আমি তো ইউনিয়ন অফিসো যাইতাম, বার অইছি। আপনে যখন ইউনিয়নো যাইতা, আর আমরাও আইছি, তে কাম করিলে একটা দস্তখত দিলে মানে ইউনিয়নো আমরাও যাইমু নে আপনার লগে। আমি তো অইছে গাড়ি আনছি। যাইউক্কা। আইউক্কা, যাই কি গাড়ি আছে? যাই কি তো আইও ইউনিয়ন অফিসো। হায় রে প্রেম, প্রেম মানে না বাধা। দেখরায়নি? দেখরায়নি? কুন সময় থাকি আইনা উবা করাইয়া থইছইন, এখন পর্যন্ত আওয়ার কুনু নামই নাই। আগে তো ইতা করতা, এখন ইতা ই স্বভাবটা গেল না। আল্লাহ, তোমার ফুয়ারে আর দেওররে তো তালা মারি থুইছি। ইটা কারে কইতাম, কারে বুঝাইতাম, আইলে তো কইতাম। হায় রে হায়, এ রে আমি আইছি, তোমার দোষে আমি আইছি। চিল্লাও কিতা লাগি? চিল্লাইমু নানি? এই চিল্লাইতা কে রে? তে চিল্লাইমু নানি? ঘরর দেওর তো আইছি, আর ফুয়া তো বুঝরায় ওই। ফুয়া এখন হকলতাউ বুঝে, কিতা না বুঝে কও, অউ যুগর ফুয়া। আর তুমি যেন আমার লগে দেখা করতায়, তো কইতায় না নি আগে। কি সুন্দর, তুমি আমার জানর জান, কইলজার আধা খান। ও বাইশ রে। হায় রে হায়, প্রেম মানে না বাধা, সাদা মনে নাই কুনু কাদা। আমি তোমার কৃষ্ণা, তুমি আমার রাধা। আমি তোমার রাধা, হি? আমি তো তোমার রাধাও। বাধা মানবে না করেও তো, অউ বুড়া বয়সো আছে তোমার লগে প্রেম করাত, বুঝছো? অখান তো আমি জানিও, বুড়ার মাঝে তো মুড়া। তোমারে না দেখলে আমার ভালো লাগে না। হ্যাঁ, বুঝছো? চলো। আমার ডাক্তার ওই থেকে আটকে। হ্যাঁ, চলো, চলো। দিন তোমার লগে ঘুরাইছি না। হায় রে হায়, আগর দিন কই যে গেল। কুনু সময় যদি কুনু ঝড় তুফান আয়, তুমি আমারে বুঝবায়নি। শুনো, আমি কেনে তোমারে বলতাম? ও সাইড। দেখো সাইন, আমার জামাই ফুয়া, তো ইয়েও তোমার লগে দেখা করতে। আচ্ছা, মায়া না করলে কিনা তোমার লগে দেখা করা তাই, ও সাইন। ঠিক আছে, ইখান তো মানছি। কুনু কুনু সময় আছে না নি যে সুযোগ পাইলে ফল তুলি যায়। আমি চাই জানি যে আমরা রাত নানি, আগে যেলা ওলা বান্দা আছলো, এখন ওলা বান্দা থাকতো। ইনশাআল্লাহ। আর আমরা আটতে লাগি। চলো। ও চাচা, চাচা, হ্যাঁ? প্রথম তো রিভিউ খেললাম, আম্মা কই গেল? যে আম্মা তো একবার তো খবর দিলাম না। তোমার কই গেছে বেটা, আমরা তালা ভাই জানা নিজে তো জানি না আমি। আর দে। ও কোন সময় ধরে দরজা লাগাই? টাটা। ঘুম লাগছে তো। আম্মা দিকে আইছো? কই আছে আম্মা? ও না, আমি আইছি মানে, আমি তো ঘরো বসলাম। তে আমরা কি বলবো, আমরা দিকে গেলাম না। তোমার আমরা তো কইলাম, আমরা নাস্তা বাস্তা করাইতে, তুমি নাই, কই গেলা? ও না, না, এখন করবো, গেছিলাম দেখ তো, আর ফুটি, বুঝছো নি? না গো ভাবি, তোমার মতি গতি কিন্তু আমার ভালা লাগে না। ও না, বাড়িতে কিতা মাতো? মতো মতো আর কিতা? সারা বাড়ি তুকাইলাম, তোমারে পাইলাম না। তুমি কই? ওই দিন তোমার থেকে আমার বাড়ি দেখে দাও, আর ওখানে পিটবার আসলাম, তোমার একবার দেখলাম না। আচ্ছা, যাও, যাও, যাও। তিনবার, তিনবার হয়ে গেছে। তো আর মন কাছে গেছে, আমার আম্মা ইন্ডিয়া মতো সমুদ্রে। ও না, তুমি তো আমার থেকে উঠতে গেতে পাইছো না। জায়গা থেকে মনে হচ্ছিল এই যে নাই নি? নাই, তোমার দেখা, জায়গা থেকে ছিল আবার আমার আচ্ছা, যাও, যাও, নাস্তা আচ্ছা, আমি গুলো খানা খাচ্ছি। আচ্ছা, যে ভিতরে আছে, একটা কিছু তৈরি করো। দেখলাম, একটা বার ফোন চালা দিতে পারি না। আচ্ছা, ধরি। হ্যালো, আসসালামু আলাইকুম। না, ভালা আছি। না, খাওয়া দাওয়া করছি। ও, ফোন দিছলা, বুঝছি। ফোন তো বেরো আসলো, আমি কাম কাজো থাকি, তা দেখার সময় কই। না, দেখছি না। কিতা কররায়? ও, কাম কররায়। আচ্ছা। ইয়ো, একটা কথা কইতাম আছলাম। এরে, আজকে তো মাসর 15 তারিখ নানি, তুমি এক কাম করো, ও, আমারে আরো 20 হাজার টেকা দেও, আমার তো খুব দরকার আছিল। হে? না, কইতাম আছলাম আরো 20 হাজার টেকা দেও, দরকার আছে। না, দরকার কিতা কিতা ওটা কওয়া লাগবো তোমারে। আচ্ছা, তে রে। ওই, ওই, তে এক কাম করো, তে রাখি দেই অখন, ঘুমাইতাম নি। শরীর খারাপ, বেশি ভালা লাগে না, ঘুমাইতাম নি। আচ্ছা, তে রাখি দেই। ওকে, ওকে। ইয়া, ওই দিকে ফোন দে, মজা। হ্যালো। না, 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 জামাল কে ফোন দিছলা? ও তো বিদেশ গিয়া, মানে মরছইন হনো গিয়া। ও তাইনউ ফোন দিছলা। ও, তো তোমার ফোন ধরার লাগি তাইন যে কইছি যে ফোন রাখি দিতা। ও, আমি কামো আছি, তাইন যে কইছি যে আমি কামো আছি, পরে ফোন দিমু বা ঘুমাইতাম। ওগুন কইয়া কাটছে আর কি। কিতা করে? আচ্ছা, কালকে নি? আচ্ছা, কালকে। কালকে আমি অবশ্যই তোমার লগে দেখা করতে যাবো। ও, তোলে। ভাবি, করো নি গো? কিছু টেকার দরকার আছিল আমার। টেকা? জি অয়। টেকা পাইতাম কই? টেকা বানাই নি আমি? ভাইয়ে টেকা দেইন, আমি কইলাম আমার টেকা খালি ভাই, ভাই মারো। ভাই তো হইতে কি, হ্যাঁ? ভাই টেকা কিতা বানাই নি? ওই যে আমার টেকা লাগবো, তুমি আমার টেকা দাও। লিমন, তুমি বেশি করে লিরায়। টেকা যাও, তোমার দেওয়া লাগবো। যাও। টেকা দিতাম? টেকা দিতাম? আচ্ছা, টেকা কিলা দেওয়া লাগে আমি জানি, আমার সাবা মারছো তো। আচ্ছা। টেকা কিলা দিতাম, হ্যাঁ? ওই দেখো। লিমন, তুমি অখন করতে চাইনি? তুমি আমার টেকা দেওয়া লাগবো আজকে, তাও 20 হাজার টেকা দিবে। আর 20 হাজার টেকা লাগবো। লিমন, জানো নি, তুমি যখন ছোট আছলায়, তখন তোমার আম্মা মারা গেছলা। ওই সময় আমি নয়া বিয়া অইয়া তোমার বাড়ি গেছি আই। তোমার আম্মায় আমার তোমারে তুলে দিছলা। আর আজকে তুমি ওটা করতে আছলায় নি। তুমি আমারে বর্তমানে ব্ল্যাকমেইল কররায়। না, না, ইটা অইবো কিলা? আচ্ছা, তুমি যত টেকা চাও, আমি তোমারেই দিমু, সমস্যা নাই। তুই আমার একমাত্র ভাই নানি। চাইস, চাইস তুই তোর ভাইরে কইবে রে ভাই, কইলে আমার উপায় থাকতো নায়। তখন আমার টেকা দেও 20 হাজার। টেকা পাইতাম কই রে ভাই? আচ্ছা, আমি টেকা দিরাম। বাহ, টেকা দিরাম। তা টেকা দিও পরে, এখন ফান্দো পড়ছো কইরা বেকসুফি কররায়। আমি যাই, আমি আমার রুমো টেকা লইয়া যাই। আচ্ছা। ওকে। প্রতিশোধ তো আমি লইয়াই ছাড়বো। আমার লগে ফাইজলামি। ভাই সাহেব, আমি আইছিলাম আপনার কাছে। ও যে অন্য খালপাড়ার রাস্তা একটা আছে, এটা তো ভাঙ্গা। মানে ভাঙ্গা গিয়েও বাড়ি খাইয়েও গাড়ি দিলাম মাথা দিয়ে যাও। তখন তো অনেকজন আমারে কইছইন জিনিস। তখন আপনি তো সবসময় থাকেন না, বাইরে গেলে তো নানান কাজে ব্যস্ত থাকেন। তো আমার কাছে ইয়া কইছইন, ওখানটা ঠিক করে ইয়া দিলে তো। আচ্ছা, দে রে বা দে, এক এক করি দেই। আর বুঝলাম না ভাই সাহেব, জনগণরে কোন জাদু করছেন আপনি? এই যে জনগণ পাগল, হকলর মুখো খালি আপনার কথা, যেন যাই খালি আপনার মাত। এর আগে যে আরো চেয়ারম্যান অকল আইলা গেলা, মাতলো না, খালি গাইলে গেল। তা আপনি কোন জাদু করছেন ভাই সাহেব? আসসালামু আলাইকুম চেয়ারম্যান সাহেব। ওয়ালাইকুম সালাম, আইও, আইও, আইও। আসসালামু আলাইকুম চেয়ারম্যান সাহেব। ওয়ালাইকুম সালাম, বাবা। সালাম। চাচা, বও। ভালা আছইন নি আপনি? ওই ভালা আছি ভাই। আপনার খবর সবর কিতা? ভালা আছি মোটামুটি। আপনার মাতো আমি কাটা মারি। না, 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 কোনো অসুবিধা নাই। ঠিক আছে, ঠিক আছে। একটা বিষয় লইয়া আইছলাম, মাততাম পারি নি আপনার? না, মাততায় পারো। আইছলাম ও চাচার মেয়ের বিয়া আটকি গেছে আর কি, থুড়া টেকার লাগি। তো আমার সামর্থ্য অনুযায়ী আমি যতখান পারি চাচারে দিছি। অখন চেয়ারম্যান সাহেব আপনে দিতা আর কি, তান দিলে, তান মেয়ের বিয়াটা দিলা, সুন্দর হালতে চালাইতে পারলা। আচ্ছা, দিমুনে, টেকা দিমুনে। কোন জাগাত বিয়া দিরা? দামান বালা নি? হুনছি তো রে বাবা, দামান বালা। এবলা আল্লার হাওলা, আল্লায় তারা যদি মিলাইয়া ঘর ঘাট লাগাইন নাকি, তে আমার অখানতা অইতো আর কি। চেয়ারম্যান সাহেব, আপনার দয়ায় আমরা এখনো টিকিয়া আছি। আমরা কই গেলাম না আমরা। আচ্ছা চাচা, আপসেট অইও না, আল্লার উপরে ভরসা করো, আল্লা বাদে আমি আছি। দিমুনে। পাইবায় নো, আমি আইছি তো বড় মুখ করি লইয়া। ইনশাআল্লাহ, চেয়ারম্যান সাহেব হকলরে দেইন, তুমারে কেনে দিতা না, দিবা, তুমি টেনশন করিও না। অখন চেয়ারম্যান সাহেব, তে আর আমরা অখন যাইগি, আর আপনার লগে আরেকটা কথা মাততাম আছলাম, যে গত কয়েকদিন আগে আইছলাম না নি, তা কলর বিষয় লইয়া, ইগু তো আমরা তো আপনে দিলাইছইন, আমিও নিজে গিয়া গাইলা দিছি, দেওয়ার বাদে তারা পানি খার আর খালি নমাজ পড়ি আপনার লাগি দোয়া করের তারা। ইনো একটা আলাদা একটা নেকি আপনে করি দিছইন। ঠিক আছে, ঠিক আছে, আমি তো ওলা দেরাম মানষরে। দেরা গতিকে তো আমার মুরব্বি চাচারে লইয়া আপনার কাছে আইছি। আচ্ছা, ঠিক আছে, আমার কাছে যে আয়, আমার পকেটো যদি 2 টেকা থাকে, আমি 1 টেকা দিলাই। ঠিক আছে, ওমেলা তো অইতো। ইমেলা না অইলে দেশ চললো না নি, দেশ অচল অইয়া আমি থাকলাম। বুঝছইন নি? না, ঠিক আছে। কিছু মানুষর কারণে আজকে আমরা ঠিক আছি, আর আজকে আমরা মানে ইসলাম টিসলাম সব ঠিক আছে, আর নাইলে ইটা ধ্বংস অই গেলো কোন দিন। আচ্ছা, মেম্বার সাব, চিন্তা করিও না, চাচারে কও, বুঝাইয়া কইও, ইতা অইবো নে, তান ফুড়ির বিয়া অইবো, সব কিছু অইবো, যদি আমি জিন্দা থাকি। ইনশাআল্লাহ। ইনশাআল্লাহ। চাচা খুশি নি? খুশি। খুশি তো? খুশি। আচ্ছা, চাচা, তে যাই গি? ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। সালাম। আসসালামু আলাইকুম। ও তো আপনে গলি গেলা, মাত হুনিয়া গলি গেলা, আপনে তো লহম বাড়াইলা, আপনে বুঝরা না। আমি তো টের পাইলাম যে বরফ যেলা গললা গলি গেলা আপনে। আপনে আচ্ছা, যাও, মাতিও না, ইতা মানষর ইলা সাহায্য করা লাগে। অখন ঠেকছে বেটায়, অখন কিতা করমু? কিতা কইতাম রে বা, চেয়ারম্যান সাব, ইতা তো লহম বাড়াই দিলা। যাচাই বাছাই করতা। ইতা আল্লায় দিবা নে। গরিব গুড়ারে দিলে আল্লায় দিবা, বুঝছো নি? এখন 70 কইন না নি, হুজুর বলতে। জাম লাগাই দিছে তারা, তারার মাত হুনিয়া ভিতরে জাম লাগছে। 2 দিন বাদে বাদে গুয়া এগুর ফুড়ির বিয়া, এগুর নাতির বিয়া, হন্দির বিয়া, যে গুয়া এগুর দো, আগে যাচাই করো। আগে জরুরি ফুল খান দেওয়ার না, দাবান আইয়া পড়ি যিবো, বেটার বাড়ির কান্দার ওইটা। আচ্ছা, ইটা অইবো নে, ইটা দেওয়া যাইবো নে পরে, একটা একটা করি দেই। আচ্ছা, অখন আপনে যেটা ভালা বুঝইন। বুঝছো নি? আচ্ছা, যাও, ঠিক আছে, তুমি নি। ওকে, তে আর আমি অখন যাই গি? তুমি যাইতায় নি? দরকার নাই, তার কিছু, তার যাই। দরকার না, তে যাও তুমি। দরকার পড়লে আপনে খালি মনে করলে ফোন ও টিপা দিবা, আমি আছি। আর যে কামগুলা দিছি, ও কামগুলা তুমি খেয়াল রাখিও। আচ্ছা। আমরা কিতা করে না করে, বুঝছো নি? জি, আচ্ছা, এটা আমার আচ্ছা, ঠিক আছে, যাও। আচ্ছা, ওকে। আচ্ছা, ভাই সাহেব, তো যাই গি? আচ্ছা, যাও। কিতা? কিতা কই যাইতায়, বইনি? না, আমি তো আমার ঘরো আছি। এটা আমার, আমি তো ঘরো না, যেলা বুঝা যায়, নিজর ঘর থাকি যে আস্তে আস্তে বার অইলে বুঝা যায়, ভাই, মনে হয় তো যাইতো নাই। আমার ফুয়া ঘুমো, ও দরজা লাগবো করি, আমি মনে করলাম যে কাম নাই, দরজা রাখাই। অত কাম নাই, ফুয়া তো অত কাম। জি ভাই। ইগু আর ঘুমার কিতা, ইগু তো আগে আরে, অত মাততো না, আমার বাড়িতে এদিকে আমার সেটা করা লাগতেছো। হ্যাঁ, কিতা সমস্যা তোমার? না, আইছলাম আর কি, ও আমার ভাতিজার গেছে, ওই দিনে ভাতিজা একদিনে বড়, ওগুর গেছে আইছলাম আর কি। দেখা করার লাগি, আছে নি রুমো, না গেছে গি বার অইয়া? আমার দেখো বাপ বিয়ার, আমার দেওর ভাতিজা না নি? মাথাটা ঠিক আছে তোমার? না, ঠিক না, ঠিক আছে আমার মাথা। ঠিক না, আবার ঠিক আছে। মনে তো করে। বাবা, তুমি কোন উদ্দেশ্যে আমার বাড়িতে যখন কও? না, এই যে তো আমিও এক দরকারেও আইছলাম, আইছলাম আর কি, তোমার কান্দাত আইছলাম আমি। জি, কোন দরকারটা কিতা? বুঝছো নি, দরকার আর কি দেখি, আইজ থাকি ভালো দেখি সুন্দর লাগে, ইদারিং। আমার কোন কথা কিতা? কইলাম আর কি। সুরত ভাই। হ্যাঁ? তুমি আমার ভাবি রাখো, আর আমার দেওরে ডাকরায় ভাতিজা, না নি? এটা একটা অভিনয়, তো অভিনয় করলাম আর কি। আসলে আইছলাম তোমার লগে দেখা করাত। তুমি যে আলো, যে উজ্জ্বল লাগের মুখখানটা আজকে, ভালা লাগে, তা পার্লার লড়াই চুচ্চু নাই। ও, বেটা, বেলকি দেখো, বেলকি দেখো। মনে কর বুড়া বেটা, বুড়া কালো পীর মতো দেখা যাচ্ছে। সুরত আলী বুড়া, বুড়া নি, সুরত আলী ইলাম জোয়ান। আমার ফুয়া ঘুমো, ফুয়া ঘুমো, আমার কাল লাগে বাতি। এই, তুমি কিতা লাগি আমার বাড়িতে, হ্যাঁ? আর দুইজনে যারা গফ করি তো, আগুইয়া গিয়া। আমার তোমার লগে তো গফ করার সময়ই নাই। আমার জামাইরে পাত্তা দেই না, তুমি আইছো না পাত্তা দেওয়ার লাগি। জামাই? তে জামাইরে পাত্তা না দিলে এখন ইতে কিতা অইছে? আমার কমতি উমতি নি কুনু মুখা? সব মুখা তো আমি ফিটফাট। ওই, সুরত আলী সকল মুখা ফিটফাট। আর হবায় দিকে সদরঘাট। সদরঘাট? জি। দেখছো নি একদিন সদরঘাট কি? তোমারে দেখলেই বুঝা যায়, তোমার শকেল ভেরি বিউটিফুল। এ? ই কিতা কইলো? এ? সুরত আলী রাস্তার মুখা যে সময় আটিয়া যায়, ইয়াং ফুরিন, বেটিন লাগাইয়া যা আছে আমার মুখা চায়। আচ্ছা। আমি পাত্তা দেই না। পাত্তা দেই না। সুরত আলী তো নাক সব মুখা গাড়ে না। আচ্ছা, সানি। আসলে মানে কিতা? বইও না। শয়তানের শয়তান আইছে, আমার লগে ফুটকারি করার লাগি, আমার লগে আইছে। খাইয়া তো খাম না ইয়ার। আমি বিবাহিত ফুরির লগে আইছে, ওরা ফুটকারি করার। আমার প্রেমিক বিবাহিত মরে যায়, কত আশা করে বাড়াই আইছলাম। আইছে ফুলাত্রা একদিন লগে দেখা করা। মনে হয় আমার এরা উঠছে না, ঘুম থেকে, কিন্তু আর কখন ঘুরবে? আসসালামু আলাইকুম, চেয়ারম্যান সাব। সালাম। সুরত আলী? না, আপনার গেছে আইছলাম। ওরে ভাই, কিতা দরকার? চেয়ারম্যান সাব, আইছলাম টেকা লাগি দেনে, কইছলাম দেনে আমি টেকা, আমি তো টেকা তো পাইলাম না, এখনো তো দিল না আমারে। আমি তো টেকা দিলাইছলাম, তার গেছে দিলাম টেকা। কেনে দিল না, আমি জিকাইমু তারে। আচ্ছা চেয়ারম্যান সাব, তে যাউক্কা, জিকাই আমার অখানটা দেউক্কা, বুঝছইন নি? আচ্ছা, যাউক্কা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও। কই বে আন্তাজ আলী? আইরাম ভাই সাব। আয় চাই ও ভাই, আয় জলদি আয়। কিতা অইছে ভাই সাব? এ, সুরত আলীরে পয়সা দিছলি? দিছি না ভাই সাব, অখন তো টেকা দিছি না। এই, তোরে যে কইছলাম সুরত আলীরে পয়সা দিতে, তে তুই দিলে না কিতা লাগি? হে আমারে পাইয়া কইলো, পয়সা পাইছে না। না ভাই সাব, তো দিছি না তো টেকা। দিছি না কেনে জানো নি? আপনে তো ইতা খোঁজ খবর রাখইন না, আমারে তো সবটা দেইন ইতা গোছাই, আমি খবর লইয়া যাচ্ছি। অখনো যে তার বিদেশ যাইতো, যে এ বেটার ফুয়া, না নি? অখনো তারার কিতা বেড়াছেড়া রইছে। তো বেড়াছেড়া রইছে, ইটা সমাধান না অইলে টেকা দিলে ইটা তো ভাঙ্গিয়া খাইলো। তখন আরো দিন আইয়া আপনারে আইয়া কইবো, "ভাই সাব, আরো 20,000 টেকা দেউক্কা।" এর লাগি আপনার ভালার লাগি আমি দিছি না, আমার খেয়াল যে বিদেশ যাওয়ার আগ খানো তারে টেকা আমি দিতাম। এরে, অত সময় লাগে নি আইতে? হে? কুন সময় থাকি আমি আইয়া বইতাছি? তুমার লগে কুনু মাত নাই আমার। ইয়া আল্লাহ রে, সোনা, রাগ কইরো না। আমার লাগি কিতা একটু অপেক্ষা করতায় পারো না নি? অউ তো চশমা অখান লইলাম, সুন্দর লাগের নি? অউ দেখো চাইন, আমারে কিলা লাগের, সুন্দর লাগের নি? ও, সুন্দর লাগের নি? তুমারে তো সুন্দর লাগের পরে তো কিতা করমু? আর চউখরও দুষ। তুমারে কিতার লাগি যে বালা পাইছলাম। অউ যেখান কথা কইলায়, মনর মাঝে কষ্ট দিলাইলায়। আচ্ছা, আর কষ্ট মারায় না। অখন এক কথা কও, তুমি যেদিন আমারে কইছলায় যে তুমার লগে ভাগিয়া আইতাম, অখন কিলা আইতাম কও চাইন ভাগিয়া? দেওর ইগু যে কান পাতলা, ইগুরে তো কিচ্ছু করা যায় না। অখন আমি কুনু ব্যবস্থা করতায় পারো নি রে? ব্যবস্থা করতাম? হ্যাঁ। তুমি চাইলে তো সবতা করতায় পারো, মারিলিতায় নাইলে কাটিলিতায়, যে কুনু একটা করিলিতায়। ও হুনো, আমার দেওর আমি মারমু কিলা? মারতে পারতাম না। আমার লাগি অকটাও করতায় পারতায় নায়। না, তুমার লাগি অকটা করতাম। এরে, হুনো, এক কাম করি। ফুয়া তো এগু আছে। ফুয়ারে কিতা লগে আনতাম নি? আমার ফুয়ারে তুমি কষ্ট পাইনি। না, না, তুমার আর আমার মাঝে কুনু বাধা রাখতাম চাই না। ফুয়ারে সামিলে একটা ব্যবস্থা করো। কিতা কও? হয়, হয়। ফুয়ার লাগি তো, ফুয়া তো হুগু হুরুতা জাত। বুঝছি তো, তারপরেও আমি চাই না কুনু বাধা তুমার আমার মাঝে। হয়। বাধা না? হাছত তো, এগু তো একটা বাধাই। দেখো, একটা ব্যবস্থা করতায় পারো নি? আর ওটা ফুয়া কিতা লাই তুমার ঘরো আনতাম? ও তো, ও তো, তো। ওহো, বুঝছি। আচ্ছা, এক কাম করি। এরে, তুমার লাগি না নি একটা ছড়া বানাইছলাম। দেখ রে, ইতা দেখি ফেম লাগাইলিছি কেন? আমি কিতা কইমু কিতা? কবিতা হুনতায় না নি? কও, কও। আমি তো কবিতা হুনার বউ। কলমি ফুলে ফড়িং বসে, হ্যাঁ। সর্ষে ফুলে মৌ। হায় রে হায়। তুমার ঘরো সাজবো আমি আলতারাঙা বউ। হায় রে হায়, যে সুন্দর লাগে তুমারে অন কেউ। আর যে সুন্দর ফুলও একটা দিছো। আচ্ছা, হুনো, সুন্দর লাগে না নি আমারে? হুনো, আমি তুমারে কই, কাজর কথা কই। কও চাইন। তুমারে যেখান কইছি, অখান তুমি তাড়াতাড়ি ব্যবস্থা করো। বুঝছো নি? আচ্ছা। আর দুই এখন মিনিটে আমরা কাম লইতাম। আচ্ছা, তুমি আইও, আমি যাই গি। হ্যাঁ, তে যাইরাম গি। ভালা থাকো। এবার তুকাইবো। আচ্ছা, যাও। আচ্ছা, ভালা থাকো, হ্যাঁ? ভাই সাব, তুমার লগে দরকার আছিল, আমি আইতাম নি? আও বা। কিতা দরকার? ভাই সাব, তুমার ওই বিয়ে। তে যাও কি তুমি? ও আম্মা। আম্মা। কই গেল? এ চাচা দিন না খেলাইরা। আয়, আয়। আমি খেলি তো। বল। আম্মা, আব্বা ভালা আছো না? তোর মা কই গেল? কিতা কইতা, ওরা আমরা খেলাইলাম। তো খেলা, খেলা, চাচা, বাবা খেলাই। বাস, চাচা, কত মজা লাগে। চাচা, ফিরবার তো কত মজা, বাস। বাস, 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 বাইনে, বাইনে। ইয়া, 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 ইয়া। ইয়া, বাঁচি গেছি, বাঁচি গেছি। ওটা রিপ্লে, ওটা রিপ্লে। রিভাইভ দাও, রিভাইভ। ইয়া, বাঁচছি রে, বাঁচা, বাঁচছি। ভাবি কই গো? ইয়া, আম্মা পাই গেলা তে এখন। ও ভাবি। ভাবি, পানি দেও গো। ও, দিলাম পানি। পানি খাইতাম। কিতা? পানি দিতাম। পানি দিতাম। তো কোন খাইতাম? দিলাম। পাগল অই যাইমু। পানি খাওয়াই ভাই তোমারে। ভাই, খুব স্বাদে খাইবা। 10টাও দিমু। আমার লগে চক্র না, টেকা দিতে না, টেকা তোমার আমি সাইডে, সাইডে, ওয়াল, ওয়াল, ওয়াল। Yes, done. জি, দাদা, দাদা। ইয়েস। এই তোর মার কোনো খবর নাই। আর আম্মা তো এমনি ওয়াল নিয়ে না, বুঝলাম না বিষয়। কই গো, আমি পানি আনো। ও, আইলাম, আইলাম। ওই সেটা পানি লাগে। কাম কাজ করতে করতে মাথা খারাপ হয়ে যায়, ধরো। অত সময় করে লইয়া আনি পানি। ওই, ওই। ভালো রে। ও পানি খাই, অন্য রাখি দিও। আচ্ছা, এটা দিও, বলো। আচ্ছা, ঠিক আছে, খাওয়া দিই। না, ওই খাইবো, আমরা চাষা হয়ে যাই। ওই যে খাইতে না? না, খাইনি। যা, তুমি যাও। ওই যে খাইলে কেন? তোর মা গেছে। আম্মা দিন না খাবার, আমার মা। আমি খাই। আচ্ছা, আচ্ছা, দিচ্ছি বেটা। তোর মায় আনছে আরো পানি। ও মাই গো। এই ভাই, কিছু চাচা, চাচা দিতলাম। চাচা, আজ একদিন ভালো যায়নি। মা তো যাইব, দেখি দেখ কিতা হয়, একটু রেস্ট লইবে চাচা, চাচা যাই। ও, চাচা, পানি খাইছি সামান্য। আস্তে আস্তে ভিতরে ঢুকো। গেম খেলতাম না। আচ্ছা, সামান্য। না রে, মাথায় জানি কিতা করে যে। না, তো শটগান, না, আমার সামান্য খেলতে পারতো। না, না, মাথায় কিতা করে। ঘুমাইতে। ও, চাচা। আমার গর্দনা তুলা তুলি না কি? যা, যা, ঘুমা, চাচা ঘুমাই থাকতাম, যা। আচ্ছা, আজকে সকাল ঘুমাইতে যাবো। না, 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 তোর মা জানি কিতা খাবাইছে রে বাবা রে। মানে আমার ওষুধের কাম করছে, কাম করছে। না, ফোন দিয়ে ঘুমানো। ওই, ইগু ঘুমাইতে দিছে সামনে। কিতা করতে? বাপুত এক জাতর, ও, বাপুত লাগে তুকু। মাথাটা পুরা হ্যাং করে দিছে। সাতা মাথা যায় এক জাতর। ঘুমাও, আমি যাই। আসো, কিতা ঘুমাইতে? ট্রাই করছো? ও ছোট ভাই, ছোট ভাই, ও বেটা, ও পুত। কিতা করলাম আমি? তুই ঘুমর ওষুধ খাওয়াইছি। ও ছোট ভাই, ছোট ভাই, ও পুত, পুত রে, ও পুত, ও ভাই, ছোট ভাই, উঠ রে ভাই, এ ভাই, ও পুত, উঠ রে, ও ছোট ভাই, ছোট ভাই, একবার চাও, একবার চাও না, ও ছোট ভাই, কিতা করলাম আমি, কিতা করলাম আমি? এ পুত, উঠ রে, উঠ রে তুই, কিতা করলাম আমি? ডাক্তার, ডাক্তারে ফোন দে। ডাক্তারে ফোন ধর না কেনে? বেটা, এটা ফোন ধর না। এ ছোট ভাই, ছোট ভাই রে। ও ছোট ভাই, ছোট ভাই, ও ছোট ভাই, উঠি যা রে বা। ও পুত, পুত রে, ও পুত, উঠি যা। দেখ, আম্মা আইছি, দেখ। দেখ রে পুত, উঠ। ও ছোট ভাই, তোমরা ইতা করো না, আমার লগে ঢং কররায় নি? ও, বুঝছি, তোমরা আমার লগে ঢং কররায়। আমি তো তোমরারে কিচ্ছু খাওয়াইছি না। আমি ঘুমর ওষুধ খাওয়াইছি, ঘুমর ওষুধ। উঠো না দুইজন। এ পুত, উঠ রে মা, উঠ। আমি এখন দেখি আমার ফুয়ার অবস্থা কিতা। ও ফুত, উঠ রে, ও ফুত, ও ফুত, উঠ রে ফুত। এখন কিতা করতাম? এখন কিতা করতাম? বেটা কিতা আর সহ্য না মানে, আর ফুতও দিতে পারে না। বললো রে বাবা, ও ছোট ভাই, ছোট ভাই, ডাক্তার তো ফোন দিলে ফোন ধরে দেন না। এ রে, আমি আইছি। কিতা অইছে? শেষ করিলিছো নি? আও, চলো যাইতাম আমরা। ওই। শেষ, ঝামেলা শেষ। ওই, শেষ করে দিছি। তো চলো। শেষ করে দিছি। চলো, আর খাইলে খান তো দিতে, চলো যাইতাম। বাবা, বাবা। শেষ করে দিছি। আমি তো শেষ করেছি তারে। আমি তো বললাম যাইবো। ও যাইতা তো আইতা। আমি তো বললাম যাইবো, তুমি ওখান কও পারে। তুমি, আমি তো বললাম যাইবো। এই, এই তুই পারবে নি? আমার 16 বছরের সংসার তুই ফিরাই দিতে? আমি তোর লগে যাইবো। আমি তোর লগে যাইবো। তুই পারবে নি? আমার কলিজার টুকরা দেবর তুই ফিরাই দিতে? এই, আমি তোর লগে যাইবো। এই, তোর লগে যাইবো আমি। তুই পারবে নি? আমার 7 বছরের বাচ্চা ফিরাই দিতে? তুই পারতে না তো। এই, তুই পারবি না, বস না কেনে? এই, বস না, তুই পারবি নি? পারবি নি? পারবি নি তুই? পারতে নাই, হ্যাঁ? এর লাগি তো পারতে না। পারতে না। ক, তুই কিতা দোষ দিছস? হ্যাঁ, তুই কিতা দোষ দিছস? তোর কিতা সমস্যা, হ্যাঁ? তুই আমার ঘুমর সাথে দেখা হইয়া আমার দেওয়া নাই। আমার একমাত্র কলিজার টুকরা তো। তুই কিতা বললি? তোরে আমি ছাড়তাম না। এই, আমি তো জেলো যাইবো, যাইবো। আমি দুইজন ভাই ফুরা আমি জেলো যাইবো। এর আগে পাপি, তোর লগে প্রেম করে আমি, আমার চোখ অন্ধকার হয়ে গেছিল গিয়া। কিন্তু তুই কিতা করছস? ইনো আমার দোষ কিতা কইছাই? এ, তোর দোষ নাই নি। এ, তোর দোষ নাই নি। তুই আমারে ফুসলাইয়া দিয়া, তুই আমার অন্ধকার, আমার। আর কান্দো না, কান্দো না, কান্দো না, যাইতাম না। যাইতাম কি? ও, যাইতাম কি, চলো। যাইতাম কি? আও, আও, আও। চলো, আও। ও সোনার মাই গো। সোনার মাই? তুমি ইতা কিতা করলায় রে? এই, এই। তুমি মনে করো একটা পানি দেখছো? আমি তো তোমারে মন থাকি ভালা পাইছিলাম। আর তুমি ও কামটা কিলা করলায় রে আমার লগে? ও মাই গো। তুই আজকে মাইরে ফালাই দিবি, বেটার বাচ্চা। এ বেটার বাচ্চা। তোরে ভালা পাইয়া দিছলাম আমার মন, বুঝছস? তুই নিজের হাতে নি দুইটা জীবন নিলে, এই তুই নিজের হাতে আমার জীবনটা নিলে না কেনে? তোমারে ভালা পাইয়া দিছলাম আমার মন, আর তুমি আজকে নিজের হাতে নিলায় আমার অয়, অয়। প্রাণ। জীবনে, অয়, অয়, অয়। তোরে ভালা পাইয়া আমি সমাজো অইলাম দোষী। এখন তুই আমারে ক, আমি কিতা করি?